भारत माता की, भारत माता की, भारत माता की। मन्यम विरुडो तेलुगु जाति युग पुरुषुडो तेलुगु वीर लेवरारा दीक्ष मुनि सागरा स्वतंत्र संग्राम वलो यावत भारतावनी के स्फूर्तिदायक निलिचिन मना नायकुडु अल्लूरी सीताराम राजु पुट्टिन ई नेल मीद मनमंदरं कलुसुकोवडं मन अदृष्टं। इस ऐतिहासिक कार्यक्रम में हमारे साथ उपस्थित आंध्र प्रदेश के गवर्नर श्री विष्णुभूषण हरिचंदन जी, मुख्यमंत्री श्री जगनमोहन रेड्डी जी, केंद्रीय मंत्रिमंडल में मेरे सहयोगीगण, मंच पर उपस्थित अन्य सभी महानुभाव और आंध्र प्रदेश के मेरे प्यारे भाइयों और बहनों, आप सभी को नमस्कारम। ईरोजु नमस्कारम। ईरोजु चारित्रात्मकमैनटुवंटि संघटनलो आंध्र प्रदेश की चेंदिनटुवंटि गवर्नर गारु अयिनटुवंटि विश्वभूषण हरिचंदन गारिकि राष्ट्र मुख्यमंत्री गारु राष्ट्र अदे विधंगा वेदिक मीद उन्नटुवंटि पेद्दलंदरिकि मरी आंध्र राष्ट्रंलो उन्नटुवंटि ना प्रियतम सोदरी सोदरी मणुलंदरिकि ना नमस्कारालु। हम सभी को प्रेरणा से भर देती है जिस धरती की विरासत इतनी महान हो, मैं आज उस धरती को नमन करके अपने आप को भाग्यशाली मानता हूं। आंध्र राष्ट्रम ओक पुण्य भूमि ओक वीर भूमि, इकड़ा बलिदानों की संबंधित परंपरा इकड़ कोनसागुतू अदे विधंगा इकड़ उन्नटुवंटि सोदर सोदरी मणुल यॉक्क वीर गाथलु एवैते उन्नायो अवन्नी कूडा मनकि प्रेरणादायकम अनि चेप्पि नेनु भाविस्तू मरी अटुटि पुण्यभूमिपै नेनु रावडं अन्नदि इदि ना अदृष्टंगा भाविस्तू ई पुण्यभूमिकि नेनु शिरसु पंचि नमस्करिस्तुन्नानु। आज एक और देश आजादी के 75 साल का अमृत महोत्सव मना रहा है, तो साथ ही अल्लूरी सीताराम राजु गारु की 125वीं जयंती का अवसर भी है। संयोग से इसी समय देश की आजादी के लिए हुई रंपा क्रांति के 100 साल भी पूरे हो रहे हैं। ई संवत्सरं मन देशानिकि संबंधिंचिनंत वरकु 75वा स्वातंत्र संवत्सरान्नि मनं निर्वहिंचुकुंटुन्नां। दानिकि तोडु इवाळ मन गोप्प मन्यं वीरुडु अल्लूरी सीतारामराजु गारि 125वा जयंतोत्सवान्नि कूडा मनं निर्वहिंचुकुंटुन्नां। దానితో పాటుగా మనందరికి గుర్తుందో లేదో గాని రంప ఆందోళనాన్ని ప్రారంభించి నేటికి 100 సంవత్సరాలు అవుతున్నటువంటి సందర్భంలో ఇవన్నీ కూడా కల్పని మనం ఇక్కడ నిర్వహించుకోవడం అనేది మనం గొప్ప అదృష్టంగా భావించాలి। మై ఇస్ ఐతిహాసిక్ అవసర్ పర్ మన్యం బిరుడు అల్లూరి సీతారామ రాజు కే చరణో మే నమన్ కర్తే హుయే पूरे देश की तरफ से
उन्हें आदरपूर्वक श्रद्धांजलि अर्पित करता हूं। आज उनके परिजन भी हमें आशीर्वाद देने के लिए आए। ये हमारा सौभाग्य है कि उस महान परंपरा के परिवार के चरण रज लेने का हम सबको सौभाग्य मिला है। ईनाडु मन्यम वीरुडु अल्लूरी सीतारामराजु गारिकी नेनु शिरसु वंचि वारी चरणालकी नेनु नमस्कारंजलि अर्पिंचडं मात्रमे काकुंडा यावत् भारतदेश तरफुन नेनु मन्यम वीरुडु अल्लूरी सीतारामराजु गारिकी गौरव सूचकंगा वारी పాదాలకి పాదాభివందనం చేస్తూ అదే విధంగా వారి కుటుంబ సభ్యులతో పాటు ఈనాడు ఈ వేదికని పంచుకోవడం అన్నది ఇది నా అదృష్టంగా నేను భావిస్తున్నాను। मैं आंध्र की इस धरती की महान आदिवासी परंपरा को, इस परंपरा से जन्मे सभी महान क्रांतिकारियों और बलिदानियों को भी आदर पूर्वक नमन करता हूं। आंध्र राष्ट्र लो जन्मिंचिनटुवंटि आदिवासी वीरुलंदरिकी कूडा इवाल नेनु हृदयपूर्वक श्रद्धांजलि घटिस्तू अदे विधंगा आंध्र राष्ट्र लो जन्मिंचिनटुवंटि वीरुलंदरू कूडा स्वातंत्र संग्रामंलो पालुपंचुकुन्नटुवंटि वीरुलंदरिकी कूडा मरी आंदोलनकारुलंदरिकी कूडा इवाल गौरव सूचकंगा ना नमस्कारंजलि अर्पिस्तुन्नानु। साथियों, अल्लूरी सीताराम राजू गारु की 125वीं जन्म जयंती और रंपा क्रांति की 100वीं वर्षगांठ को पूरे वर्ष सेलिब्रेट किया जाएगा। अल्लूरी सीताराम राजू गारी नूट बातिक जयंतोत्सव एदैते उंदो अदी अदे विधंगा 100 संवत्सरालु निंडिनटुवंटि रंपा आंदोलन एदैते उंदो दान्नि कूडा कल्पुनि ई संवत्सर कालं पाटु कूडा मनं दीन्नि पंडुग वातावरणंलो निर्वहिंचुकोवाली। पंडरंगी में उनके जन्मस्थान का जीर्णोद्धार, चिंतापल्ली थाने का जीर्णोद्धार, मोगल्लु में अल्लूरी ध्यान मंदिर का निर्माण, ये कार्य हमारी अमृत भावना के प्रतीक है। पांड्रंगीलो वारी जन्मिंचिनटुवंटि स्थानं काबट्टी अक्कड जीवनोद्धरण चेयटं अदे विधंगा चिंतपल्ली पोलीस स्टेशन लो एक्कडैते मन मन्यं वीरुडु धैर्यंगा ఆంగ్లేయులకి మరి వారు వారికి ఎదురుగా ఒట్టి నిలబడ్డారు ఆ చింతపల్లి పోలీస్ స్టేషన్ అదే విధంగా మొగల్లులో వారికి సంబంధించినటువంటి ఒక ధ్యాన మందిరం దానికి తోడు మరి ఇక్కడ ఈ ఇవన్నీ కూడా ఈ అమృత్ మహోత్సవ్ లో ఒక భాగంగా వీటన్నిటిని జీవనోద్ధారణ చేస్తూ జాతికి అంకితం చేస్తాము। మెయిన్ సభీ ప్రయాసో కే లియే ఆర్ ఇస్ వార్షిక ఉత్సవ్ కే లియే आप सभी को हार्दिक बधाई देता हूं। विशेष रूप से मैं उन सभी साथियों का अभिनंदन करता हूं जो हमारे महान गौरव को जन जन तक पहुंचाने के लिए कार्य कर रहे हैं। ई प्रांतंलो मरी अल्लूरी सीताराम राजू गारिकी संबंधिंचिनटुवंटि अन्नी प्रांतालनी कूडा जीवनोद्धरण चेयडानिकी जरुगुतुन्नटुवंटि प्रयास कावच्छु अदे विधंगा मरी इकड़ उन्नटुवंटि सहायकुलु एवरैते उन्नारो ना तोटि वारु एवरैते उन्नारो ई ओक कार्यक्रमंलो भागंगा वारु चेस्तुन्नटुवंटि विशेष प्रयत्नं कावच्छु वाटन्नितिनी कूडा नेनु अभिनंदिस्तुन्नानु। आजादी के अमृत महोत्सव में हम सभी ने संकल्प लिया है कि देश अपने स्वाधीनता संग्राम के इतिहास और उसकी प्रेरणाओं से परिचित हो। आज का ये कार्यक्रम उसका भी प्रतिबिंब है। स्वातंत्र संग्रामान की संबंधी गड़चिनटुवंटि संघटनलु एवैते उन्नायो अदे विधंगा मनं ए विधंगा स्वातंत्रान्नि मनं साधिंचुकुन्नामो आ विशेष संघटनलन्नितिनी कूडा प्रजलकु चेरुव चेयाली वारिकि तेलियजेयाली अनेटुवंटि मा प्रयासलो भागंगा मेमु आ कार्यक्रमान्नि इक्कड अल्लूरी सीतारामराजु गारितो प्रारंभिंचडं अनेदि इदि चाला अदृष्टंगा भाविस्तुन्नाम। साथियों, आजादी का संग्राम
केवल कुछ वर्षों का कुछ इलाकों का या कुछ लोगों का इतिहास सिर्फ नहीं है, ये इतिहास भारत के कोने कोने और कण कण के त्याग तप और बलिदानों का इतिहास है। मन स्वातंत्र संग्राम एदैते उन्नदो अदि केवलं कोन्नि प्रांतालकु కొంతమంది మహానుభావులకి మాత్రమే పరిమితమయ్యేటువంటి ఆందోళన కాదు. ఇది మన భారతదేశ చరిత్ర అనేటువంటి విషయం మనం అందరం గుర్తుంచుకోవాలి. దీనికి తోటి ఎందరో మహానుభావులు వారి జీవితాన్ని బలిదానం చేస్తూ, దేశం కోసం, స్వాతంత్ర్యం కోసం పోరాటం చేస్తూ వారి జీవితాన్ని అర్పించినటువంటి సందర్భంలో అది వారందరి చరిత్ర అనేటువంటి విషయం మనం అందరం కూడా గుర్తుంచుకోవాలి. हमारी विविधता की शक्ति का, हमारी सांस्कृतिक शक्ति का, एक राष्ट्र के रूप में हमारी एकजुटता का प्रतीक है। मन स्वातंत्र संग्राम एदैते उन्नदो अदि मन देशंलो उन्नटुवंटि वैविध्यानि प्रतिबिंबिंचे विधंगा उंटुंदने विषयं मनं ग्रहिंचाली. దానికితో పాటు ఈ వైవిధ్యంలో ఉన్నటువంటి మన సంస్కృతి ఏదైతే ఉన్నదో దాన్ని కూడా ప్రతిబింబిస్తుంది అనేటువంటి విషయం మనం గుర్తుంచుకోవాలి. మరి దానితో పాటుగా ఇది కేవలం ఒక భారతదేశం కాదు, మనం అందరం ఒకటే అనేటువంటి భావాన్ని ప్రకటించే దిశగా ఈ ఉద్యమం జరిగిందనేటువంటి విషయం మనం గుర్తుంచుకోవాలి. అల్లూరి సీతారామ రాజు గారు భారత్ కి సంస్కృతి और आदिवासी पहचान, भारत के शौर्य, भारत के आदर्शों और मूल्यों के प्रतीक है। अल्लूरी सीताराम राजगारु मरि मन देशंलो उन्नटुवंटि कोट्लादि मंदि मन आदिवासी एवरैते उन्नारो वारी शौर्यानिकि वारी धैर्यानिकि प्रतीक अनि चेप्पि मनं गुर्तिंचाली. अदे विधंगा आदिवासुलकु संबंधिंचिनटुवंटि संस्कृतिकि प्रतिबिंबं अनेटुवंटि विषयं मनं गुर्तुंचुकोवाली. अदि मात्रमे काकुंडा भारतदेशं एदैते वैविध्यंलो एकत्वानिकि निलबडुतुंदो दानिकि प्रतीक अनेटुवंटि विषयं मनं अंदरं कूडा इक्कड गुर्तिंचाली. सीताराम राजु गारु एक भारत श्रेष्ठ भारत की उस विचारधारा के प्रतीक हैं जो हजारों साल से इस देश को एक सूत्र में जोड़ती आई है. ओके भारत देशों श्रेष्ठ भारत देशों अनेटुवंटि निनादं मात्रमे काकुंडा आ विश्वासानिकि प्रतीक अल्लूरी सीताराम राजु गारु अनेटुवंटि विषयं मनं इक्कड गुर्तिंचाली. ई ओके देशों ఒకే భావన అనేటువంటి ఈ భావన ఏదైతే ఉన్నదో అది కేవలం నిన్న మొన్నటిది కాకుండా అనాదిగా మన దేశ చరిత్రలో, మన దేశ సాంస్కృతిక చింతనలో ఉన్నటువంటి విషయం మనం ఇక్కడ గమనించాలి. సీతారామ రాజు గారు కే జన్మ సే లేకర్ ఉన్కే బలిదాన్ తక్ ఉన్కీ జీవన యాత్ర హమ్ సభీ కే లియే ప్రేరణ హై. ఉన్హోనే అప్నా జీవన్ आदिवासी समाज के अधिकारों के लिए, उनके सुख दुख के लिए और देश की आजादी के लिए अर्पित कर दिया. सीताराम राज गारी जनन दग्गर नुंची वारी जीवन प्रस्थानं एदैते उंदो अंटे वारी बलिदानं कावच्चु, अदे विधंगा वारी जीवन यात्र एदैते ए विधंगा वारी కొనసాగించారో అది మనందరికీ స్ఫూర్తిదాయకం అనేటువంటి విషయం మనం ఇక్కడ గమనించాలి. అది మాత్రమే కాకుండా ఇక్కడ ఉన్నటువంటి ఆదివాసీలకు సంబంధించినటువంటి వారి అధికారాల కోసం వారు తమ జీవితాన్ని, అది మాత్రమే కాకుండా వారి యొక్క సుఖ దుఃఖాలని గుర్తించి వారి కోసం పోరాడి వారి కోసం నిలబడినటువంటి మన్యం వీరుడిగా మనం గుర్తించాలి. సీతారామ రాజు గారునే జబ్ క్రాంతి కా బిగుల్ ఫుకా థా तो उनका जय घोष था, मनरे राज्यम यानी हमारा राज्य. वंदे मातरम की भावना से ओतप्रोत एक राष्ट्र के रूप में हमारे प्रयासों का ये बहुत बड़ा उदाहरण है. अल्लूरी सीताराम राजगारु एप्पुडैते विद्रोहानि वारी प्रारंभिंचारो वारी ओक्क निनादों
మనదే రాజ్యం అనేటువంటి నినాదం తోటి వారు ప్రజలందర్నీ కూడా ఒక తాటి మీదకి తీసుకొచ్చేటువంటి ప్రయత్నం వారు చేశారు. వందే మాత్రం అనేటువంటి భావన ఏదైతే ఉన్నదో దానికి ఏ మాత్రం కూడా మనదే రాజ్యం అనేటువంటి ఈ భావన తక్కువ కాదు, దానితో సరితూగే విధంగా ఉంటుంది అనేటువంటి విషయం మనం గమనించాలి. సీతారాం రాజు గారు కరుణ ఔర్ సత్య కా బోధ దియా, ఆదివాసీ సమాజ్ కే లియే సమభావ ఔర్ మమభావ దియా, త్యాగ్ ఔర్ సాహస్ దియా. మన భారత హైందవ చింతనలో ఉన్నటువంటి భావన ఏదైతే ఉన్నదో అది మన అల్లూరి సీతారామరాజు గారిలో ఆ ఉద్యమం పటిమ కావచ్చు, అదే విధంగా అందరి పట్ల ఉండేటువంటి ఆ సాదర మమకారం భావన కావచ్చు, అవన్నీ కూడా మన పూర్వీకుల యొక్క హైందవ చింతన నింపింది అనేటువంటి విషయం మనం ఇక్కడ గుర్తు చేసుకోవాలి. సీతారాం రాజు గారునే जब विदेशी हुकूमत के अत्याचारों के खिलाफ जंग शुरू की थी तब उनकी उम्र केवल 24-25 साल थी. 27 साल की छोटी उम्र में वो इस भारत माता के लिए शहीद हो गए. అల్లూరి సీతారామరాజు గారు మన్యం వీరుడుగా ముందుకు వచ్చి ఆంగ్లేయులతో పోరాటాన్ని ప్రారంభించినప్పుడు వారికి అతి పిన్న వయసు, కేవలం 24-25 సంవత్సరాలు మాత్రమే. వారు మరణించింది వారికి 27 సంవత్సరాలు వచ్చిన వెనువెంటనే వారు మరణించారు. అతి పిన్న వయసులో వారు దేశం కోసం బలిదానం చేశారు అనేటువంటి విషయం మనందరికీ తెలుసు. कितने ही नौजवानों ने ऐसी ही आयु में देश की आजादी के लिए लड़ाई लड़ी थी. स्वाधीनता संग्राम के ये युवा वीर वीरांगनाए आज अमृत काल में हमारे देश के लिए ऊर्जा और प्रेरणा के स्रोत है. అల్లూరి సీతారామరాజు గారితో రంప ఆందోళనలో పాలు పంచుకున్నటువంటి ఎందరో యువకులు వారి జీవితాలని త్యాగం చేశారు. మరి త్యాగం చేసినటువంటి బలిదానం ఇచ్చినటువంటి ఆ త్యాగ వీరులందరూ కూడా ఇవాళ మనకి స్ఫూర్తి ప్రదాతలు అనేటువంటి విషయం మనం గమనించాలి. కనుక అటువంటి యువకులు అటువంటి నాయకులు మహనీయులు ఎవరైతే ఉన్నారో దేశం కోసం ప్రాణాలు అర్పించినటువంటి వారు వారందరూ కూడా మనకి ప్రేరణాదాయకులే. स्वतंत्रता आंदोलन में देश की आजादी के लिए युवाओं ने आगे आकर नेतृत्व किया था. आज नए भारत के सपने को पूरा करने के लिए आज के युवाओं को आगे आने का ये सबसे उत्तम अवसर है. आनाडु ఆంగ్లేయుని ఎదురొడ్డి ఎందరో యువకులు ముందుకు వచ్చి స్వాతంత్ర సంగ్రామంలో పాలు పంచుకోవటం జరిగింది. అదే విధంగా ఇవాళ మన భారతదేశం ఒక నవ అధ్యయనంలోకి అడుగుపెడుతున్నటువంటి సందర్భంలో నేడు కూడా ఎందరో యువకులు ముందుకు వచ్చి దేశానికి సేవ చేయవలసినటువంటి ఆవశ్యకత చాలా ఉన్నది. ఆజ్ దేశ్ మే నయే అవసర్ హై, नए नए आयाम खुल रहे हैं, नई सोच है, नई संभावनाएं जन्म ले रही है. इन संभावनाओं को साकार करने के लिए बड़ी संख्या में हमारे युवा ही इन जिम्मेदारियों को अपने कंधों पर उठा करके देश को आगे बढ़ा रहे हैं. इवाला देश लो మన ముందు
చాలా అవకాశాలు కొత్త కొత్త అవకాశాలు మన కళ్ళ ముందు కనబడుతున్నటువంటి సందర్భంలో అదే విధంగా ఈ అవకాశాలన్నిటిని కూడా అందిపుచ్చుకుంటూ మనం ముందుకు వెళ్ళడం మాత్రమే కాకుండా దేశాన్ని సైతం ముందుకు తీసుకెళ్లవలసినటువంటి సందర్భంలో యువకులు ముందుకు వచ్చి ఏవైతే కొత్త అవకాశాలు మన ముందు ఉన్నాయో వాటన్నిటిని కూడా అందిపుచ్చుకుంటూ మన దేశ అభివృద్ధిలో వారు దోహదపడాలని చెప్పి ప్రార్థిస్తున్నాను ఆంధ్రప్రదేశ్ वीरों और देशभक्तों की धरती है। यहां पिंगली वेंकैया जैसे स्वाधीनता नायक हुए जिन्होंने देश का झंडा तैयार किया। ये कन्ने घंटी हनुमंतो कंदुकुरी वीरेसलिंगम पंतुलो और पोट्टी श्री रामलु जैसे నాయకుల की धरती है। ఆంధ్ర రాష్ట్రం ఎందరో దేశభక్తులకి పురుడు పోసినటువంటి గడ్డ మరి ఇక్కడ మన మనందరికీ గుర్తుంటుంది పింగళి వెంకయ్య గారు ఆంధ్ర రాష్ట్రం నుండి వచ్చారు మన జాతీయ జెండా మన తిరంగా ఏదైతే ఉందో దానికి దాని రూపుదిద్దినటువంటి మహనీయులు పింగళి వెంకయ్య గారు అదే విధంగా కన్నేగంటి హనుమంత్ గారు కందుకూరి వీరేశలింగం గారు మరి పొట్టి శ్రీరాములు గారు వీరందరికీ జన్మనిచ్చినటువంటి పురిటిగడ్డ ఏదైనా ఉందంటే అది ఆంధ్రరాష్ట్రం యహా ఉచ్చా లావడా నరసింహారెడ్డి జైసే సేనానియోనే అంగ్రేజోకే అత్యాచారోకే ఖిలాఫ్ ఆవాజ్ ఉఠాయి థీ ఇక్కడ ఉయ్యాలవాడ నరసింహారెడ్డి వారి పేరును మనం ఇక్కడ ఖచ్చితంగా స్మరించుకోవాలి మరి ఆంగ్లేయునికి చాతి నోటి పోరాడినటువంటి గొప్ప ఉద్యమకారుడు ఆజ్ అమృత్ కాల్ మే ఇన్ సేనానియోకే సపనో కో పూరా కర్నే కి జిమ్మేదారీ హమ్ సభీ దేశవాసియో కి హై 130 కరోడ్ దేశవాసియో కి హై హమారా నయా భారత్ ఇన్కే సపనో కా భారత్ హోనా చాహియే ఏక్ ఏసా భారత్ जिसमें गरीब किसान मजदूर पिछड़ा आदिवासी सबके लिए समान अवसर हो 75 సంవత్సరాల స్వాతంత్ర మనకు లభించినటువంటి స్వాతంత్రాన్ని మనం పండుగ వాతావరణంలో జరుపుకుంటున్నటువంటి సందర్భంలో ఈ ఆజాదీ కా అమృత్ మహోత్సవ్ ఏదైతే ఉన్నదో ఇది నిజంగా దీన్ని మనం అమృత కాలంగా భావిస్తూ ఎవరైతే మన దేశం కోసం బలిదానం చేశారో వారందరి కళ్ళని సాకారం చేసేటువంటి బాధ్యత మనందరి మీద ఉన్నది అనేటువంటి విషయం మనం గమనించాలి ఈ భారతదేశంలో ఎటువంటి భారతదేశం భారతదేశాన్ని మనం భవిష్యత్తులో చూడాలంటే మరి ఇక్కడ ఉన్నటువంటి రైతులు కావచ్చు ఇక్కడ ఉన్నటువంటి యువకులు కావచ్చు ఇక్కడ ఉన్నటువంటి కర్షకులు కావచ్చు వెనుకబడినటువంటి వారు కావచ్చు అందరికీ సమానమైనటువంటి అవకాశాలు లభించేటువంటి భారతదేశాన్ని మనం నిర్మాణం చేసుకోవాలి ఆ బాధ్యత మనందరి మీద ఉన్నది పిచ్లే 8 సాలో మే దేశనే ఇసీ సంకల్ప్ కో పూరా కర్నే కే లియే నీతియా భీ బనాయి ఔర్ पूरी निष्ठा से काम भी किया है। विशेष रूप से देश ने श्री अल्लूरी और दूसरे सेनानियों के आदर्शों पर चलते हुए आदिवासी भाई बहनों के लिए उनके कल्याण के लिए उनके विकास के लिए दिन रात काम किया है। గడిచిన 8 సంవత్సరాల కాలంలో ఏదైతే నేను ఇంతకు ముందు చెప్పానో రైతులకు యువకులకు మహిళలకు వెనుకబడినటువంటి వారికి అందరికీ సమానమైనటువంటి అవకాశాలు కల్పించేటువంటి భారతదేశ నిర్మాణం కావాలి అని చెప్పి నేను ఇందాక చెప్పాను దానికి అనుగుణంగా మన మహనీయుల కలలకి అనుగుణంగా అనేక కార్యక్రమాలను అనేక విషయాలను కూడా ముందుకు తీసుకురావడం జరిగింది అనేటువంటి విషయం మీ అందరికీ కూడా సభాముఖంగా నేను తెలియజేసుకుంటున్నాను అదే విధంగా అల్లూరి సీతారామరాజు గారు అదే విధంగా బలిదానం చేసినటువంటి అనేక మహనీయులు ఎవరైతే ఉన్నారో వారు మరి ఇక్కడ ఉన్నటువంటి ఆదివాసీయులకు సైతం
వారికి మంచి రోజులు రావాలి అని చెప్పి వారి జీవితాన్ని అర్పించినటువంటి సందర్భంలో వారి భవిష్యత్తును కూడా దృష్టిలో ఉంచుకుని అనేక కార్యక్రమాలు కేంద్ర ప్రభుత్వం ముందుకు తీసుకొచ్చినటువంటి విషయాన్ని మీకు తెలియజేస్తున్నాను. ఆజాదీకి లడాయి మే ఆదివాసీ సమాజ్ కే అప్రతిమ యోగదాన్ కో హర్ ఘర్ తక్ పహుంచానే కే లియే అమృత్ మహోత్సవ్ మే అనగినత్ ప్రయాస్ కియే జా రహే హే. आजादी के बाद पहली बार देश में आदिवासी गौरव और विरासत को प्रदर्शित करने के लिए आदिवासी संग्रहालय बनाए जा रहे हैं. स्वतंत्र संग्रामంలో ఆదివాసులు చేసినటువంటి బలిదానం ఏదైతే ఉందో చరిత్రలో మనం సరిగ్గా అది కనబడదు, మనకి వినబడదు కూడా. మరి వారు చేసినటువంటి బలిదానాన్ని ఇవాళ ఇంటింటికి తీసుకెళ్లవలసినటువంటి బాధ్యత భారతీయులంగా మన మీద ఉన్నటువంటి విషయాన్ని మనమందరం కూడా గమనించాలి. దాన్ని దృష్టిలో ఉంచుకునే ఇవాళ ఆదివాసులకు సంబంధించినటువంటి ఒక సంగ్రహాలయం అంటే ఒక లైబ్రరీ, ఒక మ్యూజియం తయారు చేయడానికి కేంద్ర ప్రభుత్వం ఇవాళ నడుం బిగించి ముందుకు వచ్చినటువంటి విషయాన్ని మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను. ఆంధ్రప్రదేశ్ కే లంబసింగి మే అల్లూరి సీతారాం రాజు మెమోరియల్ జనజాతీయ స్వతంత్రత సేనాని సంగ్రహాలయ భీ బనాయా జా రహా హై. పిచ్లే సాల్ హీ దేశ్ నే 15 నవంబర్ కో भगवान बिरसा मुंडा जयंती को राष्ट्रीय जनजाति गौरव दिवस के रूप में मनाने की शुरुआत भी की है. विदेशी हुकूमत ने हमारे आदिवासियों पर सबसे ज्यादा अत्याचार किए, उनकी संस्कृति को नष्ट करने के प्रयास किए. ये प्रयास उस बलिदानी अतीत को जीवंत करेंगे, आने वाली पीढ़ियों को प्रेरणा देते रहेंगे. విశాఖపట్నం దగ్గర ఉన్నటువంటి లంబసింగిలో అల్లూరి సీతారామరాజు గారి మెమోరియల్, అదే విధంగా ఆదివాసులకు సంబంధించిన వారి వారి యొక్క సంస్కృతిని వారి బలిదానాన్ని ప్రతిఫలించే విధంగా అక్కడ ఒక మ్యూజియం ని నెలకొల్పిస్తున్నామని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను. అదే విధంగా మరి గడిచిన సంవత్సరం 15 నవంబర్ రోజున బిర్సా ముండా అనేటువంటి ఒక మన్యం వీరుడు వారి యొక్క జయంతిని కూడా పెద్దగా మేమందరం దాన్ని సెలబ్రేట్ చేసుకున్నటువంటి నిర్వహించుకున్నటువంటి విషయాన్ని కూడా మీ అందరి దృష్టికి నేను తీసుకుని వస్తున్నాను. మనందరికీ తెలుసు, ఆంగ్లేయులు మన దేశంపై వారు ఏ విధంగా అరాచక పాలనని కొనసాగించారో మీ అందరికీ తెలియనటువంటి విషయం కాదు. ఆ అరాచక పాలనలో భాగంగానే వారు ఆదివాసులకు సంబంధించినటువంటి సంస్కృతిని సంపూర్ణంగా మటుమాయం చేస్తూ దాన్ని ధ్వంసం చేయాలి అనేటువంటి ధోరణితో ముందుకు వెళ్ళినటువంటి విషయం మనం ఇక్కడ గమనించాలి. సీతారాం రాజు గారు కే ఆదర్శోపర్ చల్తే హుయే ఆ దేశ్ ఆదివాసీ యువాఓ కే లియే नए अवसर तैयार कर रहा है. हमारी वन संपदा आदिवासी समाज के युवाओं के लिए रोजगार और अवसरों का माध्यम बने, इसके लिए अनेक प्रयास हो रहे हैं. अल्लूरी सीताराम राज गारिनी वारी जीवन प्रस्थानानि स्फूर्तिगा तीसुकुनि ఇక్కడ ఉన్నటువంటి ఆదివాసీ సమాజంలో ఉన్నటువంటి యువకులు సైతం ఇవాళ ముందుకు రావాల్సినటువంటి ఆవశ్యకత చాలా ఉన్నది అని చెప్పి మీ అందరికీ కూడా నేను తెలియజేసుకుంటున్నాను. అదే విధంగా ఇక్కడ మన్యంలో ఇక్కడ ఉన్నటువంటి అడవుల్లో ఉన్నటువంటి అడవి సంపద ఏదైతే ఉందో అది కూడా ఇక్కడ ఉన్నటువంటి యువకులకి ఒక స్ఫూర్తిదాయకంగా వారికి జీవనోపాధి కావాలి అనేటువంటి భావనతోటి అనేక కార్యక్రమాలను మేము చేస్తున్నాం. స్కిల్ ఇండియా మిషన్ కే జరిగే आज आदिवासी कला कौशल को नई पहचान मिल रही है. वोकल फॉर लोकल आदिवासी कला कौशल को आय का साधन बना रहा है. ఇక్కడ ఉన్నటువంటి ఆదివాసీ బిడ్డలు ఎవరైతే ఉన్నారో మన భావి తరాల వారికి వారికి స్కిల్ ఇండియా అనేటువంటి కార్యక్రమం కింద వారిలో ఉన్నటువంటి మరి నిద్రావస్థలో ఉన్నటువంటి నైపుణ్యానికి పదును పట్టే
పథకాన్ని ఇవాళ కేంద్ర ప్రభుత్వం ముందుకు తీసుకుని వచ్చింది కనుక వారిలో నిద్రావస్థలో ఉన్నటువంటి ఆ నైపుణ్యం ఏదైతే ఉందో అది ముందుకు వచ్చినటువంటి సందర్భంలో మరి ఈ వన సంపదతో కలుపుకుని ఈ నైపుణ్యాన్ని కలబోసి మనం మన యువతకి ఇక్కడ ఉన్నటువంటి యువతకి ఒక బంగారు భవిష్యత్తు నిర్మాణం చేయడానికి ఇది దోహదపడుతుంది అని చెప్పి మీ అందరికీ తెలియజేస్తున్నాను లోకల్ వోకల్ ఫర్ లోకల్ అనేటువంటి నినాదం తోటి అంటే మన ఇక్కడ సంపదని మనం ఏ విధంగా దీన్ని అంతర్జాతీయ స్థాయికి మనం తీసుకువెళ్ళవచ్చో దాని మీద కూడా దృష్టి సారిస్తూ మేము పనిచేస్తున్నాం దశకో పురానే కానూన్ జో ఆదివాసీ లోగోకో బాస్ జేసి బాంబూ జేసి వన ఉపజ్ కో కాటనే సే రోక్తే థే హమనే ఉనే బదల్ కర్ वन उपज पर अधिकार दिए आज वन उत्पादों को प्रमोट करने के लिए सरकार अनेक विध नए प्रयास कर रही है आठ साल पहले तक केवल 12 फॉरेस्ट प्रोडक्ट्स की एमएसपी पर खरीदी होती थी लेकिन आज एमएसपी की खरीद लिस्ट में करीब करीब 90 प्रोडक्ट्स 90 प्रोडक्ट्स वन उपज के रूप में शामिल किया गया है ఇక్కడా అడవి ప్రాంతంలో పెరుగుతున్నటువంటి వెదురు ఏదైతే ఉందో దానిని సైతం కోసుకునేటువంటి అధికారం ఇక్కడ నివసించేటువంటి ఆదివాసులకు ఎప్పుడూ కూడా కల్పించలేదు దానిని ఇవాళ మేము అధికారంలోకి వచ్చిన తర్వాత దాన్ని మార్పు చేస్తూ ఇక్కడ ఉన్నటువంటి వన సంపద ఏదైతే ఉంటుందో అడవి సంపద ఏదైతే ఉంటుందో అది సంపూర్ణంగా ఆదివాసులకి హక్కు కల్పిస్తున్నాం అనేటువంటి విషయాన్ని నేను ఇక్కడ తెలియజేస్తున్నాను అదే విధంగా మరి ఇక్కడ ఉన్నటువంటి సంపదని దాన్ని ఏ విధంగా అంతర్జాతీయ స్థాయికి తీసుకెళ్లాలో దాని మీద కూడా మేము దృష్టి సారించడం జరుగుతుంది కొత్త ప్రయత్నాలు జరుగుతున్నాయని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను ఇంతకు ముందు అంటే 8 సంవత్సరాలకి ముందు ఒక్కసారి మనం దృష్టి సారించినట్లయితే కేవలం 12 అడవి సంపదలకు సంబంధించినటువంటి ఫారెస్ట్ ప్రొడక్ట్స్ మీద మాత్రమే కనీస మద్దతు ధర అనేది ఉండేది కానీ ఇవాళ 90 అడవి సంపదకు సంబంధించినటువంటి ఫారెస్ట్ ప్రొడక్ట్స్ మీద కనీస మద్దతు ధరని ఇవాళ కల్పించామనేటువంటి విషయాన్ని మీ అందరికీ నేను తెలియజేస్తున్నాను దేశనే वन धन योजना के जरिए वन संपदा को आधुनिक अवसरों से जोड़ने का काम भी शुरू किया है देश में 3000 से अधिक वन धन विकास केंद्रों के साथ ही 50,000 से ज्यादा वन धन सेल्फ हेल्प ग्रुप भी काम कर रहे हैं आंध्र प्रदेश के ही विशाखापट्टनम में ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ కి బి స్థాపన కీ గయీ హై ఎప్పుడైనా సరే మన మారుతున్నటువంటి సమయానికి అనుకూలంగా మన దగ్గర ఉన్నటువంటి ఈ ఉత్పాదన ఏదైతే ఉందో దాన్ని కూడా మనం మార్పు చేసుకుంటూ పెంచుకుంటూ ముందుకు వెళ్ళవలసినటువంటి బాధ్యత మన మీద ఉంటుంది అటువంటి ఆ విధంగా ఆ దిశగా దృష్టి సారిస్తూ ఇక్కడ ఉన్నటువంటి ఈ మన్యం ప్రాంతంలో అడవి ప్రాంతంలో నివసించేటువంటి యువకులందరికీ కూడా వారికి ఆ రకమైనటువంటి నవ ఆధునిక స్కిల్ ఏదైతే ఉందో నైపుణ్యం ఏదైతే ఉందో దాన్ని నేర్పించాలి అనేటువంటి ఆలోచనతోటి దగ్గర దగ్గర 50కి సంబంధించినటువంటి సెల్ఫ్ హెల్ప్ గ్రూప్స్ ఏవైతే ఉన్నాయో వాటిని నిర్మాణం చేయటం అదే విధంగా 3000 ఇక్కడ ఫారెస్ట్ ప్రొడక్ట్స్ ఏవైతే ఉన్నాయో వాటిని ఆధునీకరణ చేయటం మరి ఆంధ్ర రాష్ట్రంలో విశాఖపట్నంలో ఒక ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ ఎందుకంటే ఇందాక చెప్పినట్లుగా మనకి లభించేటువంటి వన సంపదని మారుతున్నటువంటి కాలంతో అధునాతన దిశగా మనం తీసుకువెళ్ళాలి కాబట్టి ఆ యొక్క ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ ని విశాఖపట్నంలో కూడా స్థాపించడం జరిగింది ఎస్పిరేషనల్ డిస్ట్రిక్ట్స్ आकांक्षी जिलों के विकास के लिए जो अभियान देश चला रहा है उसका भी बड़ा लाभ आदिवासी इलाकों को हो रहा है आदिवासी युवाओं की शिक्षा के लिए 750 एकलव्य मॉडल स्कूलों को भी स्थापित किया जा रहा है राष्ट्रीय शिक्षा नीति में मातृभाषा में शिक्षा पर जो जोर दिया गया है
उससे भी आदिवासी बच्चों को पढ़ाई में बहुत मदद मिलेगी। అన్న విధాలా కూడా వెనుకబడినటువంటి జిల్లాలని ఆస్పిరేషనల్ డిస్ట్రిక్ట్స్ అనేటువంటి నామంతో మేము వాటిని కనుగొంటున్నటువంటి సందర్భంలో సంపూర్ణంగా ఆ జిల్లాలకి మా యొక్క సహకారాన్ని అందించాలి అని చెప్పి భావిస్తున్నటువంటి నేపథ్యంలో వెనుకబడినటువంటి మన జిల్లాలు ఏవైతే ఉన్నాయో ఈ ఆదివాసీలకు సంబంధించినటువంటి జిల్లాలు మన్యం జిల్లాలు ఏవైతే ఉన్నాయో వాటికి తప్పకుండా లాభం చేకూరుతుంది అని చెప్పి నేనైతే గట్టిగా విశ్వసిస్తున్నాను అదే విధంగా ఈ ప్రాంతంలో ఈ వెనుకబడినటువంటి ప్రాంతంలో నివసించేటువంటి బిడ్డలకి మంచి విద్యని ప్రమాణాలతో కూడినటువంటి విద్యని అందించాలి అనేటువంటి ఆలోచనతో 750 ఏకలవ్య పాఠశాలల్ని ఇక్కడ ఏర్పాటు చేయడం జరుగుతున్నది అని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను అదే విధంగా రాష్ట్ర స్థాయిలో అంటే దేశ స్థాయిలో ఏదైతే మన శిక్ష మన విద్యా విధానం ఉన్నదో దానిలో మనం మాతృభాషకి పెద్దపీట వేస్తున్నటువంటి విషయాన్ని మీ అందరికీ తెలియజేస్తున్నాను ఇక్కడ ఎందుకు నేను చెప్తున్నాను అని అంటే ఈ మాతృభాషలో గనుక మనం విద్యా విధానాన్ని మనం ముందుకు తీసుకుని వెళ్ళి మన బిడ్డలకి విద్యని చేరువ చేయగలిగితే ఆదివాస ప్రాంతంలో నివసించేటువంటి బిడ్డలకి సైతం ఇది మంచి చేకూరుస్తుంది అనేటువంటి విషయం నేను గట్టిగా విశ్వసిస్తూ మీకు తెలియజేస్తున్నాను మన్యం విరుడ్ అల్లూరి సీతారాం రాజునే అంగ్రేజో సే అప్నే సంఘర్ష్ కే దౌర్యాన్ దిఖాయా థా దమ్ హై తో ముజే రోక్ లో ఆజ్ దేశ్ భీ అప్నే సామనే ఖడీ చునౌతియో సే కఠినాయియో సే ఇసీ సాహస్ కే సాథ్ 130 కరోడ్ దేశవాసీ ఏకతా కే సాథ్ सामर्थ्य के साथ हर चुनौती को कह रहे हैं दम है तो हमें रोक लो मन्यम वीरुडु हल्लूर सीताराम राजु छाति नोटी आंग्लेयुल तो पोराटम चेसिनटुवंटि संदर्भंलो वारु धैर्यंगा आंग्लेयुलकु इच्चिनटुवंटि विसिनटुवंटि सवालु एमंटंटे नीकु दम्मु उंटे गनुक नन्नु आपु अनेटुवंटि ఒక గొప్ప ధైర్య సాహసాలతో వారు ముందుకు వెళ్లారు ఇవాళ మన దేశం అనేక సమస్యలను ఎదుర్కొంటున్నటువంటి సందర్భంలో 133 కోట్ల భారతీయులు ఎవరైతే ఉన్నారో మనమందరం కూడా కలిసి కట్టుగా ముందుకు వెళ్ళినట్లయితే ఈ సవాళ్లు ఏదైతే మన ముందు నిలబడ్డాయో వాటిని సైతం మనం ఎదురొడ్డుతూ మనం కూడా ఇచ్చే నినాదం దమ్ముంటే భారతదేశాన్ని ఆపు అనేటువంటి నినాదం తోటి మనం అందరం కూడా ముందుకు వెళ్ళాలి దేశ కా నేతృత్వ జబ్ హమారే యువా హమారే ఆదివాసీ హమారీ మహిళాయే దళిత్ పీడిత్ శోషిత్ వంచిత్ కరేంగే తో ఏక నయా భారత్ బన్నే సే కోయి నహీ రోక్ సక్తా ఈ రోజు మన భారతదేశాన్ని యొక్క నాయకత్వాన్ని గనుక యువకులు దేశంలో ఉన్నటువంటి యువకులు దేశంలో ఉన్నటువంటి ఆదివాసీలు దేశంలో ఉన్నటువంటి మహిళలు దళితులు పీడితులు శోషితులు ఎవరైతే ఉన్నారో వెనుకబడినటువంటి వారు కులాలు వెనుకబడిన కులాలకు చెందినటువంటి వారు మరి అణిచివేయబడినటువంటి వారు గనుక ముందుకు వచ్చి దేశానికి నాయకత్వాన్ని నిర్వహించగలిగినట్లయితే మన దేశాన్ని ఎవ్వరూ కూడా నిలువరించలేరు అనేటువంటి విషయం మనం ఇక్కడ గమనించాలి ముజే పూరా విశ్వాస్ హై సీతారాం రాజు గారు కీ ప్రేరణ హమే ఏక రాష్ట్ర కే రూప్ మే అనంత ఉంచాయియో తక్ లే జాయేగి నాకు గట్టి విశ్వాసం ఉన్నది అల్లూరి సీతారామరాజు గారి నోట పాతిక జయంతోత్సవాన్ని మనం నిర్వహించుకుంటున్నటువంటి సందర్భంలో
వారు ఇచ్చినటువంటి స్ఫూర్తి తోటి గనుక మనం ముందుకు వెళ్ళినట్లయితే మనల్ని ఎవరూ కూడా ప్రగతి పదంలో ఆపేటువంటి అవకాశం ఎవరికి ఉండదు అని చెప్పి నేను విశ్వసిస్తున్నాను इसी भाव के साथ आंध्र की धरती से महान स्वतंत्रता सेनानियों के चरणों में एक बार फिर मैं नमन करता हूं और आज का ये दृश्य ये उमंग ये उत्साह ये जनसराब दुनिया को बता रहा है देशवासियों को बता रहा है कि हम हमारे आजादी के नायकों को न भूलेंगे न भूले हैं उन्हीं से प्रेरणा लेकर के हम आगे बढ़ेंगे। मैं फिर एक बार इतनी बड़ी तादाद में वीर सेनानियों को श्रद्धांजलि देने के लिए आए हुए आप सबका अभिनंदन करता हूं। आप सबको हृदय से बहुत बहुत धन्यवाद देता हूं। ఈ తెలుగు గడ్డపై మరి ప్రాణాలను అర్పిస్తూ దేశ స్వాతంత్ర్యం కోసం బలిదానం చేసినటువంటి అనేక మహావీర్ మహనీయులు ఎవరైతే ఉన్నారో వారందరికీ కూడా మరి ఒక్కసారి నేను శిరస్సు వంచి నమస్కరిస్తున్నాను. అదేవిధంగా ఇక్కడ కనబడుతున్నటువంటి ఉత్సాహం ఈ జన సందోహం ఏదైతే ఉన్నదో ఖచ్చితంగా మన దేశ అభివృద్ధి పదంలో నడిపించే దిశగా ఉన్నదని ఎవరూ కూడా ఇంకా మున్ముందు మన దేశాన్ని అభివృద్ధి పదంలో నడిపించకుండా నిలువరించలేరు అనేటువంటి విశ్వాసంతో నేను మరి ఒక్కసారి ఈ రాష్ట్ర వీరులు ఈ దేశ వీరులందరికీ కూడా శిరస్సు వంచి నమస్కరిస్తూ మీ అందరి నుండి సెలవు తీసుకున్నాను. జై హింద్. భారత్ మాతాకి జై. భారత్ మాతాకి భారత్ माता की वंदे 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 वंदे। धन्यवाद।